น้องมันจุลุกเนี่ยดาวิคือซาบีแอมพายเอาไว้ยาสำคัญแม่โมที่ของการก่อสร้างแบรนด์ที่ใช้น้องเบย์ปัจจุบันได้ของโปรไดแบบไปยุ่งบางเรื่องเนี่ยบางก็ใช้ติดตามตามใช้เอาชุดนะเกี่ยวกับอัปปอร์ตแบบคอร์ดไงเจ้าบางคนบอกไงก็ยื่นกับโปรไดแอนอัปปอร์ตของเกย์ได้ดูเชียร์แบบบีซีสแคมโบเอียแบบประมูลเกย์เดียร์ได้ไหมฟรีซิลเว็บไซต์สบายเชื่อมโยงกับลิงก์บล็อกเชื่อได้ยินคลิกนั้นยินยินสปอนเซอร์ยินยินอะไรอย่างนั้นได้จำแนกนั้นจะบอกยืมยืมเงินด้วยบัตรสัญญาพอวันที่ยกตัวตาพลาดเชื่อตัวของแบรนด์ของยืมยืมไม่ใส่แอร์ไม่ใส่ได้บางคนที่ยังไอ้คนที่แซงบัตรตัวออโต้มันได้บัตรยังไอ้ตัวเซ่บัตรอันตัวป๊อปบัตรปีนดูเชียร์บัตรที่อันตัวป๊อปต้องออกนั่นให้บางยืมที่แซงเลือกเก่งที่ยืมแต่ไม่ก็สำหรับเด็กจำนวนบางยืมบางคนไอ้ตัวตาพลาดบางดูเชียร์บัตรตัวเซ่ปีหลังพอบางยืมแบรนด์บางยืมเสวนาการบางยืมบัตรที่ไอ้ตัวเซ่ที่โอเคกับไทยกระดิ่งเลยยืมจังบ้านเลยยืมเหมือนกันบัตรประเภทผมว่าในช่วงที่ตั้งใบก่อสร้างแบรนด์ก่อเยอะตั้งที่โฟล์ลงเพจก่อเยอะมีแฟนเพจบังเบียร์แบรนด์ให้ตั้งใบตั้งมวยเย็บนอนถุงได้ถุงด้วยโดยที่มีสิ่งแคบเดียบีเกย์เจ้าปีบังนอนถุงก็ได้ถุงด้วยจ้าอย่างแต่บังเนี่ยในช่วงที่เราคนถุงใบนี้เนี่ยในช่วงที่เราถุงใบตุ๊กตุ๊กบังมีเซ็ตม้าหนึ่งน้องนักเรียนมีสอดใส่ตั้งบังมวยเย็บบังที่ไหนเซ็ตมีความเป็นดูตั้งมีไอ้ก็มันบังคุณพี่ได้นานไหมที่ไหนเซ็ตมาประกอบจำนวนที่ไม่คือยืนแอปแบบเรียกจำยืนบนเพจแอปแอปแอปพอยืนเลือกแอปแบบเลือกแอปคือแอปติ่งแอปคือติ่งติ่งเมาส์แต่ดอมติ่งพอยืนต่อต่อบางทีมันไม่ต่อสมองเองนั่นที่ด้วนอันที่คือพอยืนแอปแชร์พอยืนบ้านเลือกแอปนั้นตามแบบตุ้งสักเต็มพอยืนกับบ้านแชร์เลือกเฟซบุ๊กกับบ้านเทเลกราฟกับบ้านวีแชร์กับบ้านไอ้กับบ้านแต่ต่อจังหวะนี้มีตัวไลน์ยืนบอกกองที่ต่อทำไมโอ้บางทีสุดบางยืนบอกกันต่อจังยังตัวเป็นแฮงบอกเฮสันOK, chúng ta ở Business Cambodia. Business Cambodia, Cambodia là OK. Chắc là nó đi cho thay Business Cambodia mới. Bạn. Nơi nóng nắng được bông bông bàn cười. Bông bông này dùng em dân tư ở biên bản bông bông đông tiết. Sự quả cam như có ấy bông bông đông tiết trong biên. Ngài dùng các bạn. Bạn chỉ là khó, rồi bông trong một biên phải em mai phải bạc tóc. Chắc là đi.Màu đó mà con khơi bằng một hệ ly muối bằng từng hộp bay để tìm mấy bằng kẻ ạ mua là hết đây là em hóa nơi tay là bầy bằng kẻ đã logo bằng kê cho tới bằng hãy đặt nó nắng cho nó chứ em còn bắn phương ơi là con em hóa nơi tay là bầy khác luôn kim khúc nắng này củ cây pra được buồn bằng chạy bay dàn đi chắc là bây giờ anh sẽ đi trong đấy click mừng bằng mẹ đấy bằngClick mới kia, Director nông liên muối bằng Director nông liên nắng bộ ôn mưa sân tay của Quyết đời sao đi miền sponsor trở về miền này là đây Easy Come miền ấy chúng ta là sponsor hắn chia bằng kia đó gì chắc dưới có miền là các bạn đang đưa hiện tập ra đang dưới được co sang bẻ bộ bộ đó thì mà đại lượng tích internet và còn đây bao nhiêu kia lẹt nạc sẵn mạng này và hay nghe dụ ra ít tùm đưa chứ này và cái sponsor cho anh biết hay nãy đặt WB Việt Nam này và mượn mai trong vân mục và ok chạy máy thì anh tập bọn đi trong đây và miễn cho nó chơi trên đây và cho nó chơi kia và anh còn bắn thôi thì không phải trong đây đấy anh trong một tay kia và anh mau để nó cho nó đi vui vui cái sponsor và cái miễn ấy anh tiền kia hàng tháng này nãy chúng ta nghe nhái ạ không hơi trong vì lại là tay hay chân tay và tay cô đang bởi nhất dừng ăn ăn tập bọn thì còn tay không ăn tập bọn cái biên sponsor là phát triển copy hay nàng lấy chân tay và hãy xe đôi kẹp tay nàng tay bọn dừng và hắn ít bọn kế và hắn lấy bọn dừng và bọn dừng chỉ một cái bài này hắn lấy từ mưa bọn dừng mùi và mấy business Cambodia hắn lấy cho từ mưa business grow mới bọn bọn lấy chú ý like cái em đang mạng mùi có bằng business grow bằng hay công lấy đặt xin phương phó bằng kìOK, công khai như vậy chứ. Nhưng ông mà cáo thiên là kinh tăng và công hôn bảo dưỡng miền lệnh dù sao miền lệnh chúng ta ông mà cáo tiết bọn bốn khơi ăn bó lưu kìm bằng hay quán miền lệnh xe được nghĩa bằng chi riêng mấy cái này bằng trăm trung kiến lo hót lưng đọc lưng trên phía trong tay bằng con tay chay nhìn à này bằng miền phòng thì chúng ta là lấy nhóm chân bằng hai chung bọn nên là em nam mùi bằng đây cho mấy bọn đi mướt bằng thằng lưu nâng đồ mong đó bằng chọn nó lực
บางทีแอปบางเยอะไม่เป๊ะบางทีจะน้องเจอไม่เคลียร์นี่ผมได้อัพเบียนสปอนเซอร์ยังไงบางคนไอ้สปอนเซอร์เราเข้ามาช่วยไปแต่ที่เด็กกำลังหายบางคนไอ้สปอนเซอร์แบรนด์บางยืนสุวรรณกันบางยืนไอ้บางยืนเลือดเลือดที่หายตัวความมือหนึ่งแต่อะไรนี่บางอันสปอนเซอร์บางยืนมีหายหามาไอ้เล็กน้องจะร้องจะร้องนั่นนี่ไอ้สปอนเซอร์เราเข้าไปที่กำลังหายแต่ดอกเบี้ยเท่าที่ไอ้เท่าที่ไอ้แต่เนี่ยเราบางยืนไปนี่นี่ในการสร้างเองที่ไอ้ทำมาไปส่งกับบ้านจะเดินไปส่งมั้งนี่จะมองมาไปส่งคนมาเอาไปใส่ไว้ใช่ไหมโอเคอะไรอุติฮอนฮะจดเลือก Telegram จดเลือก Telegram ใช่ตึ้ง Telegram มาขวดเดียดเนี่ยเนี่ยนี่ลอยอยู่เนี่ยจำบุคคลอันยกบางแอปบางยังนั้นยกตัวเรียบจีฮันหรือก็สมาร์ทกันในสิบวันในปลาทองรบกวนรบกวนกับบ้านปลาทองไอ้บุคคลไหนยืนสมาร์ทกันบางยังอ่อนนั่นน่ะบางยังให้แต่ดอกบ้านกับดอกบ้านที่ให้ทำเรียนแล้วตีเต้ไม่คอนนี่ในยูซับบางแต่หน้าที่WhatsApp ชดเป็น WhatsApp ตัวบางนี่ WhatsApp เช่น WhatsApp กว่าเดียดนี่บางโอเคเอาในใจคุณเดียดโอเคจังหวะใส่เงินแต่บางรอบนี้บางโอเคอะไรนี่เกี่ยวกับเพจบางบางเยอะที่เป็นตัวบางงานของพี่เรียนภาษาปลาปลาใหม่บางจังหวะนี่เกี่ยวกับเพจ business บางพวกด้วยอะไรที่เป็นเบอร์ของเพจหางยืนโจตือแบบปกครองกายยืนเหมือนเนี้ยบางลูกก็แกงยาอะไรนะบางที่กอดได้กอดพร้อมที่ปกครองกายยืนบางยืนบางกอดเพื่อเด็กตัวไหนกอดได้ห้อกอดตุ๊บบางกอดตุ๊บเป็ดคล้ายนะเกมมันสูตีมืออัตบอลทางกล้องนำไปช่วยดอกซ้ายปัญหาสุขีบอลบอลออกเตี๋ยบางจังกอดได้ลิงบางแฮมบอลกอดจังยังบางกอดลิงมากดูพีซีเชมูรีในตัวสังกัดของกายหวยจัดปีห้าบุญมาร้อยกายของบุญจำพ่อได้จับน้องจำราตัดแล้วพ่อเยอะนะแต่ตอนกอดบางบางทีเด็กบางจังไรหวยเลยจนเลือบเลือบเวลใส่ของความน้องนี่จังห้าบอกคนจังจะน้องเชื่อบางจะน้องเชื่อบางเสียสองคนเสียคอมดิบบางคนยิ่งบางดังลูกหลังพ่อเอลแทนบางพ่อดังเอาการส่งทิพย์มันล้อตอนกลายแน่มุ้ยเพื่อเอาปากกวนนั่งบางส่งที่พร้อมในรายที่หกส่งที่กูแซ่บางส่งที่มังกรที่ส่งที่กูแซ่บางเชื้อสายบางอายุชีวิตบางความยืนจะตั้งบางจังแนงลองวิปีโรนาบอกยังยังบางอีนัยจะเตยอะไรก่อนยืนที่หกจะเบิร์นโอเลยเบิร์นบางยืนไอ้แค่ปีโรมาที่บางโดนเป็นเด่นบางบางใดโจมือบ้านบางนี่มีวิดีโอแนะนำวิธีการปราบปรามทางยาบัตรเล่นมวยบัตร ISO บัตร GPS บัตร GMP บัตรรูปจัดได้ล้อบัตรนั่งขายกล้องนี้แต่ถ่ายแบบยาวบัตรเปลี่ยนรูปวานในชั้นต้นบัตรมันลุกมีวิดีโอมือเดียดมีปราบปรามบัตรมีได้ปราบเตยบัตรนี่บัตรลูกปูบัตรนี่มิงบัตรเด็กจนบัตรควอดบัตรบล็อกสองแฮนสุขีเนรีบัตรควอดนั้นก็ได้ดักรู้ที่มันจังหนึ่งแต่บางทีให้ทางร้านก็จะเซ่ดันเงียบจังทีบางบางคนจับยีสานรู้บอลมวยมีสกิลแต่ยีสานฉันก็ได้แทนเมาแบงบางทีจะเดินบุญตรงห้องของมีเมาบางก็ได้เนี่ยตรงตื้อบางมาจักแฮนตัวลื้อไฟฟกูโลนหนึ่งแต่บางทีบางยังเอาอีสานมวยได้บางทีย้อมจำติงยังไอ้ชั้นก็ย้อมจำติงบางหลังพอนสุขภาพมุ้ยชุดบางเข้าใหม่เนี่ยนี่อาชาติกว่าบางเราเคยนั้นยังมีไฟเต๋อบอกว่าในบางที่เลื่อนเลื่อนไปส่งไปตรงตัวจำเลยขนมนี้บางคนอาจจะจานจุดเรื่องเทียบบางคนได้ของบางได้สนองบางกรรมที่บ่อยเยอะบางจอยที่กันแต่ direct มาเฟซบุ๊กบ่อยเยอะกับบ้านอินสตาแกรมบ่อยเยอะกับบ้านคอลบ้านเทเลกราฟบ้านจำเลยบางเซ็นเซนามเกียร์บ้านกับไอ้นั้นบางคนแบบบางคนไอ้ยกตัวแบบโมดแบรนด์ละครบ่อยเยอะสวากันบ่อยเยอะไอ้เด็กยังจำลุ้นไปอีคอมเมิร์ซที่ไอ้เดินดูบัตรออกแบบฉะนั้นนี่ไปทำตอนตัวแต่เด็กนอนตอนตัวมุ้ยเด็กไปยืนตรงหางบางคนรอที่เอาปีบังติดไปอีคอมเมิร์ซบังฉะนั้นยงโจ้ตัวน้องโปรฟาบังยงไปอีคอมเมิร์ซบังพวกยงมีพอมลินในขนมนั่งบังบังโอเคนี่บังยงบังจนน้องยังสปอนเซอร์ในขนมนั้นยังสปอนเซอร์ยังตัดเซลปีบาร์สถาปนิกสัตว์สตราฟิกบาร์ปลาตะกั้มบาร์กวาดยงมาโตเติมจำมาป้อนอะไรบาร์ใบตาตามใจสมัยบาร์เซนเต้บาร์กีเฮียนยงลุยตุลีระบายยงลุยมาหอสีในตะไคร้บ
แบบเมติบอติบจังหวะแล้วยังไงน้องเป้แอมส์ยังมีสปอนเซอร์แบบพอลสปีโรนาบอกยืนแบบจุดแรกที่มือมาโดนมาตอนจังหวะที่โอมือแบบโอมือเซ็งแบบโอมือแอตบอลในที่จังดังนั้นตึ้งแบบท้าบอลใส่นั้นควันมีโกน่าแบบมีชันเตะไอ้ได้ยกลุยยกมาโต้ตึ้งจังหวะควันจังหวะดุยแอมตั้งแบบน้องเป้แอมส์คือมีสปอนเซอร์แบบพอลมวยเลยนี่กูไอ้กี่แอมส์นี่แอมที่จะต่อไปแอมตึ้งจะมาท้าเคยมีแบบนั่นเลยต่อไปกี่ชั้นกี่ส่วนบางทีจับดังการคลิกมือวิดีโอของบ้านกิคลิกมือดิ่งลิงบางยืนเว็บไซต์บางอีของเบอร์การติดต่ออีของเบอร์ฉันจะเล่นม้วนจะเล่นม้วนมั้งเดินไปได้จะเล่นม้วนบางยืนยืนได้ตัวเล่นม้วนบางออนไลน์เสียดีบางโจทย์ตัวน้องเว็บไซต์บางยืนบางโจทย์ตัวน้องเว็บไซต์บางยืนตัวม้วนนี่บางเอลเทนบลูบอลจังเว็บไซต์นี้เชื่อมเพื่อสนองบางย้อมบางกิแอตติ้งเนี่ยคืออ่านเปียทางยอดคุณภาพบ่าคืออ่านติ๋งคือติ๋ง1บ้านติ๋ง2บ้านแล้วคือจับติ๋งติ๋ง1ទៅบ่าแอด1ទៅบ่า1ต่อมาទៀត check out មកบ่าចូលទៅកន្លែងគិតលុយទៅបាទពិសេសអរគេបាទអាចគេលុយលើ Mastercard Visa Card Automatic បាទពេលថាបងបាទលុយអ្នកចូលក៏មិនដឹងខ្លួនទៅថាបាទទីព្រោះបងធ្វើច្រើនសតខ្សែច្រើនគេឃើញច្រើនគេចាប់អារម្មណ៍ច្រើនគេទិញច្រើនមានអីខ្លះបាទដូចបើប្រពន្ធថាអញ្ចឹងណាបាទគេបើប្រពន្ធមានបើសំដីកែអញ្ចឹងបាទអញ្ចឹងបាទយើងអាចដាក់មកបាទលេខកូដបាទឈ្មោះបាទអ៊ីមែលលេខទូរស័ព្ទបាទប៉ាសស្ពតពេញឲ្យផៃលុយតាម Mastercard Visa Card ដូចតែខ្ញុំ live តរបស់គេបាយអ៊ីខមឺមកចិត្តអញ្ចឹងបងប្អូនអរគុណថាគិតមើលបាទបើបងប្អូនអរគុណបានអេតនឹងមួយយកទៅសបស្ាយលក់ដល់ផោ brand សម្បាយកាសរបស់យើងលុយទេបងនេះបាទក្នុងសម័យកាលនេះសូមឆ្លើយអ្នកមួយម៉ាត់មកបាទអូយល្អបងបាទល្អបាទលោកយាយល្អបាទបាទចង់ចង់បានណាលោកនេះចង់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 អត់ប្រែទៅឲ្យឆ្ងាយនិយាយលេងបាទអញ្ចឹងឥឡូវយើងចូលទៅមើលអេបរបស់យើងតោះបាទនេះអេបរបស់យើង MySpace បាទយើងចូលទៅហើយបាទ MySpace របៀបសេរបៀបបង្កើតគឺសាមញ្ញមែនតើបាទសាមញ្ញងាយៗបងប្អូនលោកនេះអត់ពិបាកទេបាទយើងអាចសរសេរដោយខ្លួនឯងបានយើងអាចយកសាយពីគេក៏បានហើយយើងដាក់កូដដើមរបស់គេទៅបាទដូចនេះខ្ញុំសរសេរបាទខ្ញុំយកពី PC Cambodia បាទពីបងអុយសាបិចពីលោកកុំវឌ្ឍនាបាទក្រុមការងាររបស់យើងបាទអ្នកតកររបស់យើងដែលគាត់សរសេរ content ថាតបល្អល្អយើងអាចយកមកបានបាទពីផ្សេងៗទៀតបាទនេះបាទពីតារាអីចឹងទៅបាទយករបៀប brand បាទពី robot ពីសុខភាពអីចឹងទៅអញ្ចឹងឥឡូវរបៀបសរសេរតែធ្វើមិនបងប្អូនអាចទៅ copy ក៏បាន style មាន style ច្រើនមែនតើបាទមាន style ច្រើនមែនតើបែកមកកន្លងចង់ធ្វើមិនបាននេះ style យ៉ាងណាយកមកដូរបាទដូររូបភាពនេះខោខែរបស់យើងទៅកៅប្រទេសអញ្ចឹងណាយើងអាចយកទៅបាទជាភាសាម៉ាឡេស៊ីបាទខ្ញុំមិនចានទេបើយើងយកទៅមើលខ្មែរក៏បានបាទខ្មែរខ្ញុំដាក់ថាឡាក់តុកមកឡាក់តុកដាក់យើងចូលទៅមើល style ជាយើងបាទនៅក្នុងហ្នឹងបាទនេះបើឃ្លៀងនឹងចូលទៅមើលបាទអញ្ចឹងបាទលេខទូរស័ព្ទខ្ញុំមិនដឹងគាត់ឈ្មោះគេទេបងនេះបងសិលាបាទបងសិលាបាទគេគាត់ដាក់គូគាត់អេមែនតើបាទគាត់ដាក់គូគាត់ Facebook គាត់នៅក្នុងនឹងបានទៀតបាទនេះយើងអាចនិយាយចំដល់ខ្លួនឯងឥឡូវយើងចង់បានខ្សែហ្នឹងគឺតោះឥឡូវយើងចង់បានខ្សែហ្នឹងបងចុចលើលីងនេះបាទយើង copy ខ្សែអូខេមកយើង edit edit យើង edit ដាក់រូបរបស់យើងវិញបាទ sorry បាទ edit confirm confirm យើង audio យើងដូរដាក់លេខទូរស័ព្ទយើងនេះមកបាទញ៉េយើងអាចដូរអក្សរមួយចំនួនបាទយើងដាក់លេខខ្ញុំបាទញ៉េឃើញអត់ចេញតែយើងព្រឹកអេយើងអាចដូរភាពលុកចោល SR នេះតាមតម្រូវការរបស់ចាំបាទតបពីយើងធ្វើហើយយើងអាប់លេខបាទខ្ញុំខ្លីៗបងប្អូនអត់អីទេយើងទៅលំអិតតជួយគ្នាទៀតក្នុងវេបអាទិត្យហ្នឹងយើងនឹងបង្ហាញជូនបងប្អូនគ្នាអញ្ចឹងយើងមិនមានតែ MySpace ទេយើងមានគេហៅថា iSmart eLibrary ជា app មួយដែលផ្ដល់នៅព័ត៌មានតពីក្រុមហ៊ុនពីតម្លៃទិញចូលលក់ចេញរូបភាពផលិតផលអត្ថប្រយោជន៍របៀបប្រើនៃផលិតផលរបស់យើងទាំងអស់នៅលើ app បងប្អូនចូលទៅ app យើងអាចមើលបានបាទយកឯកសារយកបានប្រព័ន្ធសិនតាលេងបាទនៅទីនេះបាទហាក់ហ្គេប្រមាណអីប្រមាណបាទមាននៅក្នុង app របស់យើងអស់បាទទី4បាទ app ទី4បាទយើងឲ្យឈ្មោះថា viral viral គឺជាបាទ app មួយផ្ដល់អត្ថប្រយោជន៍ content លក្ខណៈ AI បាទឲ្យស្វ័យប្រវត្តិបងប្អូនមិនចេះសរសេរមិនចេះភាសាអង់គ្លេសមិនចេះភាសាបរទេសផ្សេងៗ
บางคนมีแอปนั่งมุ้ยคุยฟูนิซ่าเอาโอนโตมาได้ไป AI นะเต็มแถวเด็ดมุ้ยคอแจ็คบังบางคนเล่นเฟซบุ๊กว่าไงบางคนเชื่อตาหาเฟซบุ๊กดังแต่บางคนโจจะไอดังแต่บางคนโจจะไอดอกเอลเนี่ยลูกกีบุ๊กบังหลับพอไอ้กีลูกนั้นบังมาเยอะจังหนึ่งบังดังแต่บางคนโจจะไอกีบังลูกมาดังเยอะจะใช้บางคนเล่นเฟซบุ๊กว่าไงโอ้แม่แต่บางคนโจจะมือสำลีเปียไปมองจนมือสำลีเปียบัดไฟส่งไว้รีเฟรชเอาได้เราไปโจ้ไฟสุกใจตาสำลีเปียแมนอ่อนบอกเดี๋ยวผมมันชงเล่นมันเกิดดังไหมจะเลื่อนเนี่ยแบบแมนใจเราเนี่ยดังลอยซ่าพิมพ์ยันประกอนแบบรีคอร์ดออโต้ได้แบบไปไอ้ประกอนโซนดีไซน์ออโต้มันได้ไงจังแบบตรงนู้นแบบยืนมีตัวนี้แบบไอ้ทำไอ้ร้อนแอบไปร้อนนั้นมีชุดชุดที่ซาแบบยืนโอโต้มาติดบอกว่ามันแจ๊กยิงคำทันโอโต้มาติดเอาตัวมันติดแบบไอ้แอบนั้นยิงไอ้ชุดที่ซาตู้แดงสกอตลงไปแบบโอโต้มาติดจังไอ้ที่นอนไล่เด็กยืนไล่ชุดเคลียร์เลยน้องแบบไอ้บุ่นแบบไอ้บุ่นไอ้ยิงการต่อติดตบจังไอ้ร้อนแบบตอนทันโอโต้มาติดจะบอกไอ้ชุดซาบอกว่ามันแจ๊กยิงไอ้ฟืนมาได้จังแบบสโลว์สเตย์มาส์บังคนน้อยปีที่มุ้ยแต่กำลังลาออกปีห้างปากน้องนุ๊กยืนเจ็บปีโอ้ก็ปากโอ้ก็ปอดเยอะแต่ยังตัวบางอยู่ในไงนั้นคือ Facebook เองไปสวดเขาปากเว็บไซต์ปากเดินยูทูบการกัดต่อวิดีโอเดินแต่ทำให้มันจุดรุนเทียบปากนั่นปากโอ้ก็ทำการกัดต่อรูปเทียบปากมีรูปเทียบปากคางว่าปากพิซซ่าเรมินีปากโฟโต้รูปปากการกัดต่อวิดีโอมีรูปเทียบไฟล์ลองแคสโซ่ปากแคปแคสวีอันนั่งคายมาสเตอร์บางนึงอุปกรณ์เซมเซอร์อัตบอสบางมีเรื่องเชี่ยวบางไมค์สเปคที่บอกแอปบอกยืนจราจรไปอีคอมเมิร์ซนั่งบางตอนสมัยไปอีบีซีบางจังบอกนี่มันอยู่บางต่อทิศบางจังยังไงมันบางตอนที่บอกว่าอยู่เมียนแฮงเฮาอยู่เมียนแฮงเฮาอยู่เมียนแฮงเลยอินเทอร์เน็ตเฮาอยู่เช็คกัดต่อรูปเฮาอยู่เช็คกัดต่อวีดีโอเฮาอยู่เมียนเว็บไซต์อยู่เมียนแอปเฮาอยู่บางยืนนอนเมียนแบบพ่อคนลูกไอเกย์แม่นอนบ้านบอกว่าเนี่ยอันนี้เราพอแล้วว่าโยกก่อนนะตัดปรามตาบ้านโยกตัดซอกไซน์เราพอสมัยการบอกโอนออกในบ้านบอกว่านายโยกแอบบอกยึดตัดปรามตาซอกไซน์เราพอบอกโอนออกในบ้านป้อมแต่สมัยพอเราที่ได้เงินต้นนี่เราพอเงินต้นนี่สมัยกั้มยึดถ้าเราเราพออีกแม่นอนจังเราพอบอกโอนออกที่จึงมีแบบเราพอจะได้แบบของบุญใส่จึงมีหูจักตัวคลุ้นบ้านยังมีสตอมนาดำเต้ยมายังมีพิซซ่าบังร้อนเชียงงานสแกมประเทศตุ้งแดงสตอลุกแล้วน้องสกมาบอกยืดเชียงดอกชนะไหมปากดอกแถมดอกหัวชนะไหมจังบ้าประพามันออกตาเลยโชว์จีบานอยู่บ้างจังประพามันไอ้ตามโลบิโอบอกยืดคลายยืดเหยียดกัดเต้ยให้ยกตัวพอมือไปโซโฮเล่เมื่อบ้างทำเหมือนเต้ยให้ลูกไก่ไอ้โดนไปบ้างแมนออกเนี้ยจังแต่ไปยังมีประพามีองค์กรน้อยสัตว์สามมีประพามngày say thằng say mà bơm là còn một chuyện và chưa biết mà chạy tới những chuyện kia những đất phơi họ tía và tay môn trong như là pháp còn đang thấy môn mày nó bao ông bằng thử một cái là con lấy con nuôi trở mà chấm tiêu liền mũi nắng là sạch tiêu nắng lên mình xong vui như kiểu tung mơ là lá được cái bè rồi con lúc này thế mẹ đâu nhé bằng chấm xa khai một cái môn bia hay một môn on kim dung đông mơ là lá qua là lá thì bằng vì dung mày đuối chừng ăn chắc lắm họ xin một cái bàn bằng chấm là khó con một chuyện cho nó tiên bấy liên viên để đủ và chút mỗi năm bạn đẹp thì bỏ nhớ bạn vô vi chất sạch để càng lúa mắt để càng lúa bạn vô vi chất sạch càng sọc trái và to tiết không cảm thấy mùi sạch bạn này bạn cho nó đi muốn nhà một lần khó ông bà sẽ mãi thế của những người đi không bực chúng nuôi không càng lúa em quán nói ô tô mà tên được bỏ đi này chúng nó đi trắng hay không bằng lễ chuẩn chất bà dưng chết trắng thì nói nhắc ô này đâu đôi ba nói vẫn còn rồi ba và chắc bố bố đã bây bán trăm năng và những quý kim này là cái với bố bố bạc nhìn bây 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 bố bố trong với nó nhìn bây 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 tí mùi bố bố cài được làm gì bố bố chắc bố bố trong bán là bố nó tự cài hôm nay đấy trong miền em và cài miền lưới thì chú kia bằng cài trong miền website bài ý không mơ miền lưới thì chú kia bằng cài mà chắc bố đã nhìn chú này đang tay ý không mơ miền bọc sót tay ý không mơ miền lưới trở và các website chua bọc lực ban công hồn bạn đồ con này chẳng tay bạn ông nuôi mặc trung mẹ bơ từ là tê bằng số bằng y còn bơ bằng lẹp nặng international bằng ai chịu liên từ là thì đắng bông bông ấy bằng cái hai sơn mơ dung mát bà sân vô còn là một cái em bằng tình lưu phong ra không sống mát mình ông trở nên một đẹp con cũng có bấy con như phơ ba này bằng con tay y còn bơ tu tên sẽ có lúc bông bông hết là cái store cloud của trời bằng code của trời lập phong của trời
จังบอกว่าสัตว์เกลียดเกลียดแต่จังบางประการบอกว่าออกลูกเชอร์ตีปีติงมุ้งติงคือมีทำได้ด้วยเสียมีหลักความหมายมุ้งติงโยมนะครับจำรางบ้านไหนคนแรกติงโม้ก็ถือการลูกเชอร์นั่นเหมือนติงถ้าลูกถือการออกซ้อนถึงนั่นก็ถือเลี้ยงได้ทำไปแต่ดันก็หมักตรงมุ้งไหนยืนติงน้องนั่นบังจังการนั่นก่อนลูกเชอร์นั่นบังจังได้ลูกเชอร์บังจำรางตีปีติงก็บ้านโจบังการก็บ้านโจรู้บังโจ้วบอลโดยยึดติงสปอร์ตนั่งกล้องจังบังมุ้งยึดติงจีเลอร์นั่งกล้องนั้นยึดมือมือตาบังกล้องนั้นตกจังเนี่ยบังนั้นไปได้บังยึดถุงเดียร์บังยึดมือเขาตกจังติงนั้นนั่งจีตัดดอกกูนั่งกล้องเดียร์ตัวเสียบอลยึดมีนเอาเท่าไหร่ยึดมีแต่เบอร์สายยึดมีแต่ปลอดพ่อยยึดมีแต่หงจักยึดมีเนี่ยถุงเดียร์ยึดมีแต่เนี่ยปะเดียร์ตีซ่าปะเดียร์ตาเสียบปลอดพ่อยยึดตีซ่าเสียบบอลบังโจ้วบอลวิญญาณบางเลยมันจะนุ่นโต้ยบางมีอะไรกัดจะในชวนดีโบสไม่เมื่อรอได้บอกเนี้ยรอไปจำท่านได้ชูรูปไปไหมชูที่แบบต่อเตียบคนแท้เดินไปยังชูรูปนั่งยืนจะไหนกี่ตับสงสัยของเขาไปจำแบบพวกโบสไปยืนจะไหนบ้างเหรอในแต่ให้ยืนจะมีไหมพวกโบสปานปางถึงมันให้ปางถึงมันจะโบสได้กันแล้วมาโต้จ้อบ้านเราตาเราสั่นเมื่อไหร่โดยจิตติมุ่ยกางบดดาดังนั้นเขาบดดาแบบนอนนั่งด้วยแบบใจเต้นมาโต้แบบส่งไปจะเรียนเพลงแล้วก็เกี่ยงจะลอยได้โอ้เนี่ยแบบแม่นัดมีทีนัดก็ดูจะไปหายจะไปเรียนมาบ่มดอกแต่เราเรียนฟรีได้บ้านที่จะลอยจะไปกับพี่หายฟรีเปิดประกอบยืมฟรีปีกรุ๊ปยืมเงินหลับพักยืมสวายกันคนตายยืมแบบแต่เราลอยพี่แบบเราการตียืมเงินหลับพักเราโจมมาเมื่อนะบางจังหวะยังไงเต้นยังไงจับตามจุดดุยจุดมือเสียบางนี่เชี่ยจุดดุยบางทีจะงอนลูกเป็นโปรแกรมตีในทางการก็ถือวิญญาณด้วยเดียร์บางโอ้ผมเอาวิญญาณครองดอกเนี่ยจำไอ้ครองวิญญาณกายลูกแจ้งปัจจัยเต้นเต้นเต้นเลยออนไลน์ที่คอมเบอร์มันเนี่ยตักห้าสัปดาห์ดอกเนี่ยแม่ลุยบางแม่น้องดอกเนี่ยบางมาปลุกบางแจ้งบางบางยืมฟรีจำนวนตีปีบางโอ้ผมก็ตุ่มหนึ่งจุดดุยดอกการซาวไซน์ของยืมการลูกบางตุ่มเดินโดยที่ไอ้เก๋ยังมีที่ก่อนมือตีลูกมันหักน้องซอกตะแกวซอกบังยังมีไม้ใบบังยังมีไฟหล่อยังไงตัดเส้นคอนแทคปลอกยังทันรอหล่อบังยกตัดสอบสายยังมีไอ้สมาร์ทอีไลท์เบย์ที่แอปปลอกมีอีกระหนบังสักตุ่มเดินตะออกบังเดินแกวมาบนจอมาไอ้ซักโอ้บังบอมบังดอกนาคมดอกนาจะบ้าจุยยาวรูปยืนตีมวยมือไอ้กระซานตีมวยมือมาแม่น้อยบางยึดอันบางจิตงานได้มวลโจทย์ตัวเองดาวน์โหลดตัวเต็มคือจิตการเสียไปจำนวนที่ไม่ผลัดพร้อมหัวใบให้รู้จักตัวคุณแบบรู้จักบางยึดมองมองเส้นเมื่อตั้งแต่ทำดูบ่อแบบในมาเลเซียบางในโคลาลัมปัวบางจีรุจักได้เกี่ยงไฮน่าจีเอ็มพีบางรู้จักไปกรีนบางออกปากโกนแล้วปากอีกแห่งตัวเองให้ผลัดเงินผลัดพ่อไปออกจำเลยบัตรใส่เรียบบัตรจังรู้จักแล้วพ่อที่รู้บัตรหมดที่อย่างนั้นไม่จุดเบื่อรู้จักพ่อที่ต่อให้รู้จักการจุดด้วยรู้จักตั้งเตี้ยรู้เชี่ยรู้บ่าวบ่าวมองใช่บัตรให้บ่าวตรงกลางที่บ่าวยืนจุดมุ้งยืนจ่อหัวสัตว์ต่างๆได้ในแซ่บัตรคุยดำมุ้งยืนฟลายตอนใกล้จังเป็นความสัญญาบัตรตรงเต็มดีกับไรบัตรสัมผัสบัตรยืนตรายในแฟนจังยืนเงียบแก่ตัวบังแล้วพ่อบ่าวไปรู้จักต่อชวนจังไม่ที่ด้วยเพียบเชื่อมใจบังเพียบเชื่อมใจจมูกยังตรงบนปีแอบหายตาเพียบเชื่อมใจไปนะลุงบัดไงใส่จมูกยังสับระดับบนปีแอบหายบ่อยเยอะบอกชอบรอกสับระดับบนปีไม่ยังเชียร์แก่ยุ่งได้บังตรงบนแอบดูบอลบังไอ้กอดจีนีมันอ่อนหลังจีนีแต่ยังต้อนบังยังมาโดนไงนี้บังยังเรียบปีกอดปั้นจ้าเหมือนเดิมแต่จุดไหนดังนอนคุ้มดังจุดเบี้ยปั้นใจเล็กบังไอ้รอมันได้มีสันทานังยาวหัวบังยังลุยแต่กอดปานได้บังได้จะกอดเฉินเดียมันเฉินบางเฉียดใส่บอกว่าจะไปดึงเนี้ยบางนึกมาตั้งนานกอดแต่เดียมันแหน่บางผีเฉินได้จะกอดเฉินไหนคนไหนได้ทำยิ่งแหน่ตัดหล่อล้อบางนอนตัดหล่อล้อบางเรียกบางเฉียดจังบางเรียกไว้ได้บางโจรมีอะไรยงตัวตัวบางบางช่างได้บางจุดนัดบางจงเก้าบางปอนตัดน้อมนั่งประปอนการนี้บางยืนบางประปอนตัดน้อมประปอนการนี้ฉันไอ้พวกจะเล่าแบบประปอนบางหรือมีประปอนบางจุดดุยบาดเยอะก็ยิ่งปวดจุดนู้นยิ่งเลยเพื่อการแต่งรถบาดจำดึงเนี้ยให้ปวดดังน้องดึงเนี้ยบาดสั่นเฉียดดังร้อนเอาเงินตู้หนักใส่ปลาล็อกไปกัดกั้มบาดรำเริ่มบ
bà dương nâng về bà hay quân đang ấy bà trong hôm cha mình đây bay bà nên tôi mang đi cứ co bay bà đồng nai chạy chạy to to đấy bà công tôi mà chỉ muốn co luôn tay không đẹp luôn đấy luôn kia tàu bay là phải là coi đến đây mẹ nó bà tạm số nó nghe nó nói mà tàu bay kia bà coi chuyện này chạy này cho chạy kia tới luôn kia bay công mình chưa thấy bà chắc kia chờ kia bà chắc bố mà nhưng mẹ nói tôi khơi nó mà tôi muốn lập lập đấy bà chứ cùng bố con biết đứng kia bà bố con biết vâng ngay đó ba bố này sẽ chân ba này còn non cô đây bà còn non ở ba của bố con biết ba thấy sự đại chất trong đời còn bà chấm lùng anh chỉ muốn tiến được ngày sai và tỏ tiền bà chỉ muốn được gặp gì mọi gì trăm cho mọi nách đại chia mua là hết bà đại ư thời gian tôi muốn gì mày bà thấy bố này vô trăm cho mọi người đó mới đây mày nam biết bà tập chấm từ bố biết bà thấy như ông có chở nào tập đi bà là kho bà gì nguyên trời bị say hay là gì người tôi bị thái để say nguyên trời bị say còn buồn bị say bố mày mới ba đây thằng cá trong bảy ban buồn bị say còn bảy bị say nữa bố bà thì thở sẽ châu công bà công công hôn bà nhìn bà từ bao trong hội biết ok chắc bà buồn bị say nó không có đó thế bà như nên kéo trong bảy ban buồn bị say bà chứ thở bị châu công bị say như này công hôn này luôn buồn công hôn đó chấm máy hai điểm hai môn sẽ lại một màn môn cho chân và sự nghiệp lý và cho chân luôn sống rộng sẽ được quan luôn sống rộng miên là thầy chưa bằng quan khá lắm quan trọng mang sống nghiệp lò chắc quan trọng mang là pháp sống nghiệp chắc bạn đang khá là bây mình miên là pháp sống ăn một lần mẹ ít là bằng tốt lòng vốn ăn cốt quan vơ năng bò bằng bò sống nghiệp sống rộng nặng vốn sống rộng vốn nên đăng tay chiếc đóng hai cùng sáng chàng không như là con nghệ chọn có kỳ bạn trong đây hát của nhân tài bạn liệt vét như thế nào liệt vét thế là bạn chân có hôn một buôn say một đôi chân ấy luôn đang tẩy bạn ngày say bộ tư lục mạch một tiền bạn có to tiền vì bạn càng đi bao nhiêu đó vì là to vì bạn càng bao nhiêu nó một chương lược nghệ đói Crystal B Empire.